우리가 잘 때 숨을 쉬잖아요. 무호흡은 이 숨의 양이 90% 이상 감소하는 것이 10초 이상 지속되는 경우를 이야기합니다. 저호흡은 수의 양이 30% 이상 감소하는 것이 10초 이상 지속되면서 각성이 동반되거나 산소 포화도 수치가 감소되는 경우를 말하는데요. 1시간당 무호흡과 저호흡이 몇 번 발생했는지 평균을 낸 게 무호흡, 저호흡 지수입니다. 동반 증상에 따라 수면 무호흡증을 진단할 수 있습니다.